哈利路亚！感谢上帝哈，我们都是被神所吸引来到他的至圣所。Sinaw koniyan, ma'orad koniyan, caka saan kita. Tayni saan ko kita tayni ka'ayaw no Kawas, nawhani. Ano caay ko Kawas kafangoco'ay kitanan, caay ko katangasaay kita. Tada mikansiya kita. Nanay tala'ayaw kita mapahana. Nanay mitolon kita. Nanay masinanokay ko fangoco' no mita. Mitolon kita. 哈利路亚，哈利路亚，Wama niyam itini kakarayan. Mihalingatong mikansiya kako Mama itini ka'ayaw no miso. Mama, 谢谢你, Mama. Ano caay ko miso pafangoco'ay, mimama fana' kami tayni ka'ayaw no miso. Mama, kansiyaan ako ko hatiniay no miso a pafangoco', Mama. A mikerito Kawas niyam tangasa itini ka'ayaw no miso a mipacakat, Mama. 谢谢你, Mama. Nanay tala'ayaw kami pahemek, Mama. Nanay matayal to ko 'icel no miso, mipa'ayaw to miso itini fangoco' no niyam. O lipahakay kami, Mama, itini mipahemek itini miso. Nano faloco'ay a mipahemek, Mama, o 谢谢你 han ako a mikansiya. Pakayni han ako ngangan no miso Yis mitolon. Amin. 哈利路亚，哈利路亚。Salikaka aw, nanay ano honi, kita to kamay itini to, 一定要离开我们自己的座位哈。你们很明白到彼此的握手问好，说有你真好，感谢主，来。离开自己的座位哦，每一个都要握到哦。 我们又在一起，来赞美主。我们又在一起，同心合一。mita ko salikaka no mita, itini to i fatanoraran. Ano i loma'ay to, Mama, kantongen no miso ko salikaka no mako, titingen ko 'awas no tangasa itini i ka'ayaw no miso. A malacecay kita mipacakat to ta'ong han ta mitolon. Tolonen ta ko adadaay a salikaka. Ano caay ka tangasa cingra tini laloma' no kiwkay. Nanay damaen no mita, nanay masamaan ko laloma' no kiwkay. Itinien no miso itini i siyang nira mahapinang han ta no mita. Tolon kita. Haleluya, haleluya, Wama niyam itini kakarayan. Yalinga to mikansiya kako Mama itini kakarayan no miso. 妈妈，Mama, itini i patanoraran, Mama, nanay itini Mama, Mama, kiso to itini i faloco', itini i 'awas nara tangasa itini i laloma' no miso. Ata malacecay kami itini i pacakat, ta'ong kansiya sa. Mama, ano itini to adadaay a salikaka, ano itini to i isingay to, ano itini to loma'ay, Mama, Mama, patoroden ako i 'apa no miso. Nanay Mama, ano caay ka tangasa, 但是他们也有一个渴慕的心，妈妈。Nanay itini 他们的渴慕, nanay itini mahapinangen no miso itini laloma' no kiwkay. Mama, yo, Mama, ta itini mahapinang nira. Mama, a mafana' cangra a mikansiya itini ka'ayaw no miso. Mama, nanay itini sa'etay no miso a kamay mi'ansol itini tatingan nangra. Ta manga'ay a mitireng nangra, o saka'etay nangra itini ka'ayaw no miso. Mama, o ciyan cina, Mama, patoroden ako ko misengkoyay ci 陈春明长老. Mama, nanay itini calimen no miso ko ngapa nira. A mipatangkal ko hatiniay no miso. Mama, itini to laloma' no kiwkay. Mama, kansiya kako. Ano itini to ko matayalay no miso, patoroden ako 'apa no miso. 你借着你的仆人， 妈妈， 我要释放你的话语，妈妈。我相信，妈妈，透过你的仆人，要把那灵粮，妈妈，赏赐给我们每一个儿女的 miso，妈妈。Nanay pafelian kami, Mama, ko mafana'ay no ciwcay to sowal no matayalay no miso. Nanay pakayni to piciwcay no niyam. Mama, pakaso'elin kako a ira kiso fangcalay a 'Adingo. Mipatongal, mipatongal, mipahapinang to sowal no miso. Mama, kansiyaan ako, Mama. Patoroden ako ko kowaw matayalay no miso. 能够，爸爸，求主你的荣耀，能够高过先前的荣耀。这样祷告乃是奉靠耶稣基督的名。阿们。 平安, salikaka mapolong. 各位弟兄姐妹平安。大家不热心，我们不要来浇灭，我们一起来继续来赞美，我们一起起立， 我们唱这首歌，当我与主同行。好，我们唱四遍，第一首跟第二首，前两首我们唱母语的，后面三四首我们唱国语。Polong kita, 我们一起来祷告。 Hongti no hongti, Tapang no tapang, 我们的上帝，感谢你赐给我们生命，使我们能够一一的站在你的圣殿，来一同敬拜赞美你。虽然今天天气寒冷下雨，也不能浇熄我们对你火热的心。求神你赐给我们一颗柔软的心和安静的灵，来聆听你的话语，好让我们能够得到生命的灵粮和安慰的心，并且能够帮助我们忧伤和不安的心灵。愿神能够赐下我们一颗顺服的心，特别是在今天我们要召开和会，教会的事工的推动、人员的培育和训练，以及信仰的坚固上，求神都能够保守我们，相互的勉励，相互的支持，走在神的道路上，我们并不孤单，且有圣灵的与我们同在，与我们成长，并且遵行神的话，使我们能够成为蒙福的人。祷告奉耶稣的名，阿们。请坐。Dodo sato haw i, miasip kita mapolong, mipangiha ko pasowal no, paso'elin no Tarokos. 我们一起来读我们使徒信经，你可以用华语念，也可以用母语来念。 预备，来。Paso'elin kako to Kawas ci'icelay a Wama, misanga'ay to kakarayan a sasela a Tapang, o dengan a Wama no Kawas. Pakayni i fangcalay a 'Adingo to saka ci'oyakoy ni Codad a Maria a 'Ocen. Itiya yo ci Pontio Pilato to timonay i mapasemsem, mapacek i ciwcika, mapatay, makaten, ma'epod i to'emanay cingra. Saka tolo a romi'ad i lomowad a ma'orip i patay, ta kakarayan. Mato'asay i kawanan no kalacicelay a Kawas. Nanitira kaening cingra a sa'osi to ma'oripay ato kakarayan a tamdaw. Paso'elin kako to fangcalay a 'Adingo. Paso'elin kako to fangcalay a kapolongan a kiwkay. Paso'elin kako to kalacecay no misafangcalan a Kawas a tamdaw. Paso'elin kako to pika'apo no tamdaw. Paso'elin kako to pika'apoan no tamdaw a ma'orip i patay. Paso'elin kako to mapatay a 'orip. Amin. 好，接下来我们看报告。Paratoh kita. O 禾堂，禾堂是在北海 mita，一样9点半开始 miteka. Mikeriday ci 牧师哈，刘阿春牧师，misikay ci 张梅花长老。 你视线啊，曾明妹执事啊，林清郎执事啊，招待曾林慧啊，敬拜赞美第一组啊，投影片啊，是司琴的哈，是苏秀丽啊，苏秀丽啊，投影片红花琴啊，是刘培林啊，音控啊，是刘乾坤啊，然后他都好以过来啊，主日学的侍奉啊，各团契的聚会。 松年哦，探访关怀，那来你们听从我们会长的指示。弟兄们每个月不定期的聚会，妇女的3月2号星期六的8点钟，哦，在舞蹈廊啦，mikilin 来会员执事啊，影妹你领唱啊，101楼哦，大会堂大号。 耶利米团契，Sinin no mita，3月2号，礼拜六，7点半啊，那个手工艺呢，主理是林家威，以上是佩奇，好，佩奇 ato ci 乔恩。然后 to 我们的礼拜三的聚会哈，的家庭礼拜，ini 林正志家中，啊，林正志家中，ini ko 地址，主理的是郭秋雨长老啊，司会曾明妹执事啊。3月1号啊，祈祷会啊，我们看遇到连假啊，连假，我们暂停啊，我们暂停啊。上个礼拜啊，o polong no kafinging no mita 啊，67285元啊。如果这个登记有错误啊，那来 kita tangasa i 执事团啊，去更正啊，等到下礼拜我们再做一个啊，这个更正的动作。好，能不能打我一个？翻过来。Sa'ayaw, ira ko fafahi a salikaka mikapot kitanan anini a lihay haw. 有没有今天第一次来参与我们聚会的？哦，没有，好，感谢。哦，有。哎，你们那个，拿那个麦克风。给那个，给阿飞。 哎，平安，大家。 平安。 哦，kako 是在光复马太鞍教会的长老。 哦，马太鞍的长老。 哎， tayni kako i wawa miholol, tada limahak. Tayni iliyaay ko aro' ko i 'ayaw, 是樟树教会的那个信徒啊，那个，谢谢。哦，也姓林，林忠孝长老。 哦，林忠孝林长老。 哎，好，谢谢。 好，感谢。好，我们来开讲。还有没有？来，好，好，来，谢谢。我们看一下我们周报啊，教会消息的部分啊。今天是我们的各位会员和会啊。Itini ko lahok no mita hani a, saka tapol sa koran haw. 今天我们有教会的一些事工啊，大家一起来努力。那我们今天在今年度的各项事工做一个勉励，跟有什么样的意见，做一个交流啊。好，坐在这里。Saka tosa, 2月28号，西美中会哈，中会宣教研讨会哈，itini 北投全运会馆办理啊。很希望我们的教会的同工啊，能够一起来参与，啊，一起来参与，能够学习这个各项领域来怎么样学习灵恩归主啊，愿神来代祷。那最后，我们刘牧师啊，在2月27号，然后在台湾神学院，然后这个牧灵小组的聚会啊，当然啊，都有大家照顾那个啊，大家吃饭。3月3号下午3点，中会的联心教会嘛，罗建志牧师就任第二任的牧师感恩礼拜，来礼貌努力大，啊，一起来前往。他说跟牧师一起去，我们坐福音车啊，他说要去的啊，一起来报名感恩礼拜。好，这题消息的代祷部分呢，我们很多把一大波慢慢安排哈。愿我们在每一天啊，抽空来为他们代祷啊，不管是身心灵的部分，都来提醒，来做一个提名代祷。好。Ano sato i, ko sinin. 好，接下来我们请严玉堂先起来献诗。 亲爱耶稣，我感谢你来到这世界，给我盼望，给我一个永恒的家。亲爱天父，今生换我回到他面前，不再流浪，我看到家的光。回家，回家，回到永恒爱的家，喜乐充满我的心，我不住赞美。回家，回家，回到永恒爱的家，天父张开爱的双臂，我一生属于他。亲爱耶稣，我感谢你来到这世界，给我盼望，给我一个永恒的家。亲爱天父，今生换我回到他面前，不再流浪，我看到家的光。回家，回家，回到永恒爱的家，喜乐充满我的心，我不住赞美。回家，回家，回到永恒爱的家，天父张开爱的双臂，我一生属于他。回家，回家，回到永恒爱的家，喜乐充满我的心，我不住赞美。回家，回家，回到永恒爱的家，天父张开爱的双臂，我一生属于他。回家，回家，回到永恒爱的家，喜乐充满我的心，我不住赞美。回家，回家，回到永恒爱的家，天父张开爱的双臂，我一生属于他。天父张开爱的双臂，我一生属于他。 谢谢耶利米传记啊，回家，taloma saan。今天刚刚好，我们还会，所以大家都要回来啊。Ano hatira haw i, haw, miasip ta ko fangcalay a codad, kowaten ta ko sisiw no mita, itini i falohay a kataherekan, itini i Efiso, saka 2 a cefang, 11 a tosil tangasa i 22 a tosil. 好，我们来翻开我们的圣经，圣经记载在新约的以弗所书的第2章11节到22节。我先用母语来念，大家再用华语来念。 11, orasaka, haratengen Ano pakayniay i to tirengan i, o roma a finacadan kamo itiya ho, o caay ka kerid hananay no makeritay sanay a tamdaw kamo. Saka tosa, itiya i, awaay ko kihar namo ci Kristo, masapaotanay no finawlan no Israil kamo, ano pakayniay i kakaderakan ato niketonan no Kawas a sowal i, caay ka sa'osi kamo. Awaay ko pafaloco'an namo a ma'orip itini i hekal, caay ka fana' kamo Kawas. 13. Talacowa o mafokilay kamo to Kawas itiya ho. Nikawrira, anini sa i pakayni i nika lacecay namo aci Yis Kristo ato nika patay ningra a malamafana'ay to kamo to Kawas. 14. O pararihadayay titaanan ci Kristo nawhani, mapalacecay ningra ko Yotaya a tamdaw ato omah a finacadan. Pakayni i tireng ningra ko sapipalasawad ningra to masasiadaay a faloco' nangra. 15. Palasawaden ningra ko rikec ato limo'ot ato lekakaw no Yotaya a tamdaw. Onini i, o sapalacecayaw ningra i cingraan. Onini a tosaay a finacadan a misafa'eloh a misanga' a pararihaday. 16, pakaynien ni Kristo i nika patay i ciwcika ko nipipalasawad to masasiadaay a faloco' nangra. Pakayni tonini ko nipalacecay ningra tonini a tosaay a finacadan a palali'ay ato Kawas. 17. Mahaenay, saka tayni ci Kristo a mipatenak to sakararihaday a nga'ayay a ratoh i polong no tamdaw, halo amo o mafokilay to Kawas a roma a finacadan ato mafana'ay to Kawas a Yotaya a tamdaw. 18, nawhani, pakayni i cingra ta o na o tosaay a finacadan a mapalacecay toyanan to a Fangcalay a 'Adingo a manga'ayay a mira'od i ci Wamaan. 19, orasaka, caay to ko tao kamo, caay to ko lafang kamo, o kapoton no finawlan no Kawas kamo saka, o paro' no loma' no Kawas kamo. 20, matiya o nipatirengan a loma' kamo i fafaed no nipatirengan no tarokos ato pali'ayaway no sowal no Kawas a parana'an ci Kristo Yis ko tanengnengan a fokeloh nonini. 21. Cingra ko i cingraan ko sakakafit tonini a loma'. Cingra ko palahaday tonini a palafangcalay a ta'ongan to kapang a loma'. 22. Pakayni i nikalacecay namo aci Kristo a mapalakapot kamo ato romaroma a mapatireng a malakamaro'an no todong no tireng no Kawas a Fangcalay a 'Adingo. 接下来我用华语来念。 亲爱的姐妹们、弟兄们，平安！很高兴在今天早晨，再次跟各位一起来见面，在神的殿中一起敬拜、互相祷告、爱戴、颂赞、荣耀都归给天上的父神。Saka mapolong ira pakayni lipahak faloco' hekal kita. So'elin to matira tolon ni Apa Kaciw Isaw i, ma'orah kini, sinaw kini, saan ita, ira ki maloklokay, malalokay a faloco' no mita, yos tayni kako i ni'ayay no Tapang a mingata i cingraan, pacakat to tadamaanay a ta'ong, ato olah, ato sapahemek ako i 'ayaw no Tapang sanay a faloco' kita anini a katamakan. Saka, nanay no mita pitengil, pilayap no to sowal no Tapang ato keritan, kerit isaw ni ci Apa Kaciw kitanan asip i Efiso, saka 2 a cefang, nai 11 tangasa 22 a tosir. Saka sarakat ira ko tosa, mako a sapaini, 'ayaw, paini kita sa lima polong, 亲爱的姐妹弟兄，今天早上，恐怕可能要用更多的华语要跟各位一起来分享。明天早上我们有很重要的事工要来进行，就是我们一年一度的会员和会的日子啊，所以盼望我们可以在聆听上帝的话语之前，好，我们一起有两件事情要跟各位分享啊，跟报告。那第一个，首先跟各位有一个更正啊，跟抱歉的事啊。Sarakatay haw, ira ko cecay mahaen no 更正 啊，Pangcah kiya, mahaen salikaka, nacila Pilipina ira ko cecay, o sapaini, o sing kita na haw i, mapotoy salikaka, ha. Saka, anini lafakan, misolimasin ci Oseng kitanan. Saka tosa haw i, pakayniay to nian a kimad haw i, nanay mafana' kita, haw. 在上个主日的时候，不知道各位有没有仔细听牧师在分享。那第一个更正是跟订正是，在上个主日的时候，牧师曾经分享，在历史的当中，被神责备、指责说：“我就是那个人。” 虽然人呢来到圣殿当中，可是心却在外头。虽然好像跟姐妹弟兄一起来敬拜，可是他只是有口无心。虽然来到圣殿当中一起跟姐妹弟兄来祷告，可是那个祷告却非常的不真切， 好像窃取了、抢夺了神的荣耀一样，把自己当作上帝来。在每一次在聚会当中，所以那个时候的例子是引用了撒母耳记下的12章。那个时候牧师口误，好，大卫的好朋友，是大卫的好朋友叫约拿单，没有错。约拿单有他的好朋友而死。 可是，在那个经文当中是记载的是拿单，当时的先知，不是约拿单，是拿单来到大卫的面前，举了两个例子，一个是富有人家，一个是贫穷人家的例子。 大卫心有感触，所以拿单就在等候他的答跟回应。可是那个时候就举错了，牧师说成约拿单，可圣经上明明记载是拿单，所以要跟各位抱歉，求神怜悯。 第二个，每一次，当我们在预备这个信息的时候，以弗所书都会有第一次的，先说一个梗概，然后第二次的时候，就把前一个主日的信息，在第二个主日的时候，用螺旋式的方式，来帮助姐妹弟兄再次回复在上个主日的时候的这些的分享。 目的是要帮助我们更进入到经文里面，目的是要帮助我们当初保罗为什么要写这个以弗所的书信。他目的是要除了建造教会之外，同时保罗更深的目的、更深的期待是盼望每个以弗所教会的姐妹弟兄都明白上帝的话， 以至于他就可以凭着上帝所帮助的给他们的智慧跟圣灵的感动，来好好的管理教会。 所以在今天，在2000年之后，我们重新读以弗所书信的时候，一个很重要的提醒。Saka mapolong, yo miasip ira to niya Efiso, mitilidan ni Pawlo haw i, Ira ko tosa a patosekan nira salikaka, saka cecay haw i, nanay a mafana' ko malayap namo koni Atikami ni mako haw i, mafana' kamo a mikerid to 'alomanay a salikaka a mikowan, misasolimet, misasongila' a mikowan to ni a kiwkay saan. Sakatosa haw i, pakayni a mikowan kamo to na kiwkay haw i, paka'araw kamo to tadamaanay a 'icel no Tapang a mafana' kamo a misaponer ko faloco'. Minanam kamo, masamaanay koya na Kristiyan hananay saan salikaka. 所以今天早晨这是第一讲，我们主要是把焦点、把重心的放在做神家里人。主要的经文在18到19节。 下一个主日的时候，我们就一起来看看，也请姐妹弟兄回去之后去仔细的去读以弗所书第2章11到22节，上帝用什么样的方式来邀请人做他神家里的人。 今天是主要是跟各位分享在18至19节，我们怎么样成为神家里的人？为什么上帝？ 好，我们要去理解那个外人跟客旅到底是什么意思。 也许当我们在下个主日再次来到教会的来听的时候，我们就会比较明白上帝为什么要我们成为他家里的人。 Ona faloco'an no Tapang to ni Polo koni imin salikaka, pinanay ko Tapang, mapolong kita malo laloma'ay no loma' no Kawas kita mapolong salikaka. Awaay ko mamicidekay, awaay ko malasawatay salikaka mapolong. 盼望在神家里的每一个人，我们都不会被落掉。盼望在神家里面的人都可以成为上帝他忠心的仆人。 我们都不是外人，我们也不是客人。不知道各位有没有听过一句话，常常指向姐妹来说。昨天晚上重新再去思想这件事情的时候，哎呀，对不起啊，各位姐妹们哈，也许这句话会伤害到我们。 华人会有这么一句话，他说：“女儿啊，一旦嫁出去就是外人。女儿嫁出去就好像覆水，泼出去的水，覆水难收啊。”可是，作为弟兄的我们，作为男性的我们，我们都说，当我们进入到 我们女方的娘家的时候，通常我们会说什么？我们这个女婿是一个，那个，你问，我们是凯杰吗？ 请问我们作为女婿的，我们会成为怎么样？半子嘛，对不对？ 女儿是外人，女婿成为半子，那非常奇怪的一句话，不是吗？婆婆对待媳妇，总是认为，哎呀，她就是外人。 我们的旧历年刚过，一回到那个过年的时候，孩子就要回来，可是我有媳妇哈，被嫁出去的女儿，得要等到初二的时候才能够回娘家。 在除夕的那天晚上，还要拼死拼活在厨房里面忙进忙出，去侍奉这些的大姑、小姑啊、二姑、三姑等等好多人。 因为我们觉得你是外人，你就必须要服侍我。可是很有意思的，亲爱的姐妹弟兄，一旦这些公公婆婆生病的时候，我们就央求说，这个外人说：“哎呀，我的好媳妇，我们生病了，请你来照顾我们。” 那个远在天边的姑姑，那个远在天边的孩子，只用电话来问候。可是每一天把屎把尿这个外人，却要用尽很大的力量跟很大的耐心和爱心来照顾这个生病的公公婆婆， 不是很奇怪吗？各位，是华人的文化。Kono Pangcah, pahan hakiya, awaay ko pasifana'an takowanan. 一旦生病，公公婆婆就认为我们要尽照顾的责任。什么是外人？ 我们讲 tao hananay salikaka. 所以原来的拉丁文的意思里面是外面、外来的。Papotalan salikaka, 移民，这就是外人。希伯来文的原来意思里面，它叫做不熟悉，是陌生的意思。 外人，我们所知道的外人，通常是因为出身，通常是因为文化的缘故，通常也是因为信念或是宗教等等不同的理由，而我们指出说，这个跟我们不一样的、跟我们不同一国的人，叫做外人或是圈外人。 在我们的理解是这个样子，好像我们基督徒也是如此，不是吗？Mako cay malacato sa ko mapolong, 我们说我们是在这个社会当中被分别为圣的人，人家看我们基督徒有时候很奇怪，人家明明是做这种事情，我们却要抽离在那个团体当中。 我们说我们是被上帝拣选的，我们是被上帝分别为圣的，所以我不愿意跟你们同流合污。所以很多时候，基督徒在一个团体当中，在一个群体当中，会被人家排挤，因为我们是按着上帝的标准，就是上帝话语的标准来行出一个基督徒的样式。 很多时候，基督徒是被排挤成为外人的，各位。 同样的，在教会当中，我们说在教会里面其实有各式各样的人，对不对？有好工作的，有事业有成的，也有失败的，也有贫穷的，有热心侍奉的，也有只有来消费的， 有自私自利的，也会有一些贪小便宜的，有谦卑顺服的，也有目中无人的。 说实在话，亲爱的姐妹弟兄们，如果我们可以决定，兄弟真的相信，我们不太愿意啊，我们不太愿意那个天天来批评我们、天天来占我们便宜的人、天天来挖苦我们的人来到我们的家，对不对？ 我们会有选择嘛？我们不会很无缘无故，因为伤害我们的人、数落我们的人，我们非常欢迎他，通常我们会拒他于千里之外。 假如我们可以决定的话，可是各位知道吗？在教会里头，不是我们选择人呢，而是神选择我们。 曾经跟各位分享过这样一个例子，有些时候我们真的是恨做教会的领导、领袖，常常会恨铁不成钢。 我们作为领袖的，我们常常会自以为的，哎呀，有非常好的元帅，怎么会有那个弱将跟残兵呢？ 很多时候，作为领袖的，不知道其他教会的领袖是不是也是如此？ 如果可以的话，如果那个叫领袖的有这个权柄的话，恨不得就把一些人都开除掉。 世上的公式是这个样子，可是亲爱的姐妹弟兄们，在神的家里头，在教会里头，不是我们选择人，而是神选择了我们。 O Tapang ko mipili'ay kitanan saan ko mapolong. Caay ko tamdaw ko mipili'ay kitanan, Tapang. 所以圣经，当我们在读圣经的时候，我们会发现一件非常有趣的事情，就是圣经它不会以家庭来形容教会。 虽然今天有所谓的家教会，虽然在大陆有所谓的家庭教会，所谓的地下教会，可是圣经没有用家庭来形容教会的。 通常圣经是告诉我们说，是用神的家来形容教会。 O loma' no Tapang ko kiwkay sa salikaka mapolong. Caay ko loma' ni 干爹 no mita ko kiwkay no mita, caay. Caay ko loma' ni Akila ko kiwkay no mita, caay. 而是教会是神的家，是我们进入到神的家。 O kita ko micomod to loma' no Tapang salikaka. O Tapang ko mikeriday kitanan, o Tapang ko mitahidanay kitanan, o Tapang ko mihamhamay kitanan salikaka. 是我们进入神的家，而不是让我们的家庭成为一个教会。所以按照保罗他的形容描述，我们每一个人都是神家里面的人，我们都不是外人。Caay kita ko tao salikaka, o laloma'ay no Kawas kita maemin mi'aw. Loma', kiwkay hananay, caay kita o kita. 我们每位都是神的家里人，神家里面的人，我们每一位都不是外人。特别在19节，以弗所书第2章19节告诉我们，我们不是外人，是神家里的人，神家里面的人。Caay ko tao kita, o laloma'ay no loma' no Kawas kita salikaka. 19节这样提醒我们。Orasaka, caay to ko tao kamo, caay to ko lafang kamo, o kakapot to ano finawlan no Kawas kamo a cikika, o paro to no loma' no Kawas kamo saan. 这样你不再是做外人和客旅，是与圣徒同国，是神家里面的人。刚说过，外人是什么呢？外人就是我们处在一群不同于我们的人的时候，我们就是外人。我们处在一群不同于我们的人的时候，我们就是外人。还记得在几年前，我们来到，那个时候由太极执事规划的，我们的友爱礼拜来到屏东的排湾中会的达旺教会去做友爱礼拜，不是吗？我们跟这个教会的姐妹弟兄一起在他们的教会聚会，我们一起在他们的教会，达旺教会来敬拜，一起跟他们交谊，也一起分享爱宴等等。我们也奉献，我们也跟他们有很好的交友、交通，是分享或是交流。可是，我们就是外人，我们并不是这个教会的会友，我们并不是属于排湾族，我们并不是跟他们一样是2B颜色的皮肤的人，我们仍然是阿美族，我们并不属于他们。很有趣的是，有另外一个人，我们也许会知道他，马约翰牧师，这是兄弟在台湾神学院的老师，灵性的老师。这马约翰，他来台湾已经23年了，去年取得中华民国的国民的身份，他已经有了身份证。他是中华民国台湾人。可是他是我们新美中会的宣教师，来台湾23年，可是我们仍然把他当成是外国人看待，是吗？因为他有很严重的外国腔调的中文，所以他很努力。虽然这位牧师很努力融入到阿美族，虽然这位牧师很努力的想要学习阿美族的文化，虽然这位牧师，马牧师，马约翰牧师，很愿意让他自己成为阿美族。Pangangan sa itiya haw salikaka, mamicomod itini Simay a ciwkay haw i, pangangan sa i ciranan, mafana' cima ko ngangan nira. Ci Lafin. 阿美语的 Lafin 是过夜过客的意思。Ci Lafin cingra, milafin, milafin, palafin. 去过夜到过夜的地方。可是那人把他当成外人来看，各位，他并不是我们阿美族，虽然他很想要，好像我们一样，是吗？那有什么叫客旅？O maan ko palafangay sa salikaka? 其实住在一起，不见得就是一家人的意思。住在一起，不见得是一家人。我们可以花很便宜的那个叫做旅馆费，最近那个叫做 Hotel Kampai，不是 Trivago 这些的广告，我们可以上网用很便宜的，便宜于一般市价的这个价格去入住一个非常好的、舒适的这个民宿或是旅馆。我们是共同住在一个空间，我们一起使用这个空间的设施跟设备，我们一起跟一群人住在一起，可是并不是一家人。也许2天3天结束之后，我们就必须收拾我们的行囊，我们就必须要往下一个目的地来推进。我们并不是住在同一个地方，讲一样的话，想一样的事情，做相同的这些的事。亲爱的姐妹弟兄，保罗要我们不要再做外人跟客人，要我们成为神的儿女，成为神家里的人。Roma polong, pasifana' ci Polo kitanan, caay to ko tao kamo, caay to ko palafangay kamo itini i hekal. Malo tamdaw to no Tapang, nanay o malo loma' no ni a tamdaw kita saan. 怎么做呢？要成为神的家里的人，不做外人。保罗其实说得非常清楚，是靠着相信耶稣基督来到父面前，成为神家里的人。Pakayni kita mapolong, paso'elin ci Yisan, malawawa nira, mapolong kita tala 'ayaw no Wama, kita i kakarayan. Malo niyan a tamdaw niya a loma', malo tamdaw niya a kiwkay, cira kasay a 会员 kita salikaka a sinsiya, salikaka. 我们是靠着相信耶稣来到父面前，成为神家里的人。18节说，因为我们两下借着他被一个圣灵所感，得以进到父面前。所以 itini ci Polo itini 18 to siyar. Nawhani pakayni i ciraan kita o nano tosaay a finacadan a palacecay toyanan to a fangcalay a 'adingo a manga'ay a mira'od ci Wamaan saan. 等下下一个主日会来解释。今天主要是我们靠着耶稣基督可以进到父面前。亲爱的姐妹弟兄，圣经其实非常有顺序跟逻辑的告诉我们，圣经非常有逻辑跟有顺序的告诉我们。Pakayni to tadamaanay a sifana' no Tapang a pasifana' kitanan salikaka, o maan. 借着耶稣基督的降世为人，道成肉身，又借着耶稣愿意顺服在父上帝的计划，背起那个十字架上各各他，被钉死之后，也去成就天父上帝拯救世人的计划。这种十字架奇妙的恩典，也靠着圣灵的不断的光照、跟更新我们、跟感动我们。我们每天透过圣灵的光照跟感动，当我们愿意思想属天上事情的时候，我们就再次重生。每一天，我们都不断的生，不断的死，不断的死，又不断的生，重生又犯罪。每一天在不断的生跟不断死的过程当中，我们每一天跟耶稣一同复活，一同活过来，一同坐在天上，来到父面前，以至于我们就不再是外人跟客人，我们就可以成为神家里面的人。亲爱的姐妹弟兄，我们在还没有接受耶稣以前，都是外人。可是耶稣用他的宝血来把我们买赎回来，让我们可以成为神的选民。我们也从以色列人的这个信仰当中享受神的救恩，不再是外人，就可以成为神家里的人。亲爱的姐妹弟兄，我们原本是外人，在还没有相信耶稣之前，我们都是外邦人。Mica'ay paso'elin kita ci Yisan salikaka, o tao kita mapolong. Dengan a cecay ko Israil a finacadan, mapa'orip no Tapang salikaka, ano pakayni i singko no rayray Israil a finacadan. Tenga a cecay o Yotaya, mapa'oripay nira. Nikawrira nira, pakayni to piketon no Tapang ci Aprahaman, Apraham haw, o telo to miso, matiya o fo'it hatini ka adihay, matiya o fona' no riyar ka adihay. Tangasa ira aca ko cecay a misawawaan mako, a mipa'orip, mikerid tamowanan a, mapalowas kamo, mapa'orip kamo, saan. 弟兄，正是因为我们愿意相信这位救主耶稣基督，我们就可以同享以色列人的救恩。 我们原本都是外邦人，我们原本都是不配，可是因为神的怜悯，我们就在信仰当中，我们就成为亚伯拉罕的后裔。 可是有意思的是，这个家我们常常就说，应该是彼此和好，这个家应该是充满了笑声，这个家应该是充满了温暖的才对。 圣经应许我们，借由耶稣，我们可以来到父上帝面前。我们不用再去献祭了，我们只要耶稣一次的死，我们就可以常常来到天父上帝面前。 我们可以呼求阿爸父，就像刚才那个团契带领我们唱的那个回家一样，我们可以常常回到神的家里面来。我们只要呼求耶稣基督的名，我们就会跟这位天父上帝一起面对面。 我们的关系其实可以更紧密的。 我们的关系其实可以更彼此的互相帮助跟对待。可是很有趣的地方却在这里。我们说，每一个来到父面前，跟父面对面有合一的关系的基督徒，彼此之间都是和好， 彼此之间都是亲密的吗？并不一定，不是吗？可能我们在这个家庭如鱼得水一样，我们到处吃得开。 也许我们在这个家庭，被好像有刺猬的人刺中要害一样，我们彼此伤害。 也许我们在这个家庭，常常因为不同的理念、不同的立场，常常因为我们说话不得体，也许我们的做法不如我们的意，所以我们 彼此互相的排挤、伤害。 我们并不是那么的和好，我们并不是那么的亲密，在这个家里面。 当然，牧师不是无的放矢，不是。牧师不是随口说说，不是。 我们翻看圣经，我们去看圣经当中的所有的属灵人物的家庭。亚当的家庭怎么样？ 发生了人类第一宗的杀人案，不是吗？为了一个献祭，该隐就把亚伯给，让他忘记呼吸，不能够呼吸。 亚伯拉罕也是如此啊。大家都以为他是上帝的朋友，可他欺骗他的妻子撒拉，不是吗？ 埃及某一个地区的诸侯，我们都说是王，看中他的妻子，他就跟那个王说：“不好意思啊，你看见那个女是我的妹妹。” 我们有这样称呼我们的太太是我们的妹妹的吗？是为了想要苟活，去撒了大谎。 我们看雅各，要不是他的母亲利百加，以撒的妻子，顺水推舟帮他一把。以撒怎么可能老眼昏花的把祝福给雅各呢？而且雅各很坏，不是吗？他欺骗了长子，他的哥哥，双胞胎哥哥以扫，叫红毛啊，摩押，用一碗红豆汤，欺骗了长子的位分，把祝福留给他。我们看大卫，大卫自己都坐不正了，叫上梁不正下梁歪，没有好的见证，生活见证，把人家太太抢过来。而且还设计陷害他非常厉害的勇士，所以神就惩罚他，让他家一生都充满了光刀剑，不是吗？我们看耶稣的家庭，我们救主的家庭，他在地上，他肉体肉身的家庭。在约翰福音，我们发现，耶稣的弟弟们并不相信他。耶稣的弟弟不承认他是弥赛亚。耶稣的弟弟排斥他。弟兄姐妹弟兄，我们说，当我们来到神的面前，面对面跟他建立合一的关系的时候，我们真的是和好，是相爱的吗？到了新约，我们去看路加福音的那个15章的浪子的比喻的故事。我们看到这个长子哥哥对他弟弟的那个浪子的弟弟，好不容易悔改了，好不容易愿意提起勇气回到自己的家了。可是这位哥哥对他弟弟的态度这么的不友善，只为了他的父亲为他弟弟开派对，大肆庆祝一番，他心中的老大不高兴，而且还责怪，大大的责怪他的父亲。我为你做牛做马，我为你每天大便大便的工作，你没有给我一块好吃的，你没有为我办那个派对，你没有为我办庆功宴来办桌，反而是让那个非常不成才的弟弟，你给他吃最好的，穿最好的，又把他象征一个王的戒指套在他的手上，我连什么都没有得到，你在做什么？当然，在传统的解释上面，我们都说哥哥需要在心态上做很大的调整。我们也是如此，各位。Mahaen kita salikaka. Ira ko sowal no cima a matiya ko haw mata'em. Cocok, cocok sa itini kitanan. Nga'ay sa kita a milayap. Ira ko roma, o fana' a misamsam. 专门挑软柿子来吃的。这么中间，其实有很多各式各样的，我们都不喜欢。甚至在前一阵子，我们的群组当中还发生一个退出群组的事件，造成很大的不愉快，一直到今天。弟兄们，诚如保罗提醒我们的，我们应该是面对面跟上帝的关系。假若我们同意这件事情的话，我们也应当面对面跟我们的家人，我们开诚布公的把它谈出来。我们是在当个潜水艇的勇士。如果我们愿意把它开诚布公谈出，在一个平台当中把它讨论出来，把我们的需求，把对方的需求是什么，可以有一些的规范。事实上，这些事件其实都不是大事，都芝麻蒜皮的事情，是因为没有人出来做这件事情，是因为我们一直容许，这些伤害发生。所以我们认为你凭什么做这件事情？这个伤害不断的扩大。姐妹弟兄，很多时候我们就像这个齿轮一样，虽然它可以两个一起互相咬住，可以发挥很大的动力，可是如果那个尖的对尖的那个齿轮互相挤压的过程当中，配合得不好，我们只能够说是那个尖的那个齿轮的地方就互相去吃那个尖的对方。齿轮最终的其实就是崩解了，就坏掉了，就再也转不动了。换句话说，如果没有圣灵，没有上帝的爱，尖的对尖的就很容易去刺伤对方。亲爱的姐妹弟兄，今天我们跟上帝和好，跟人和好。保罗提醒我们说，我们都是上帝家里的人。里头最重要跟最关键的是，求主帮助我们，我们常常要被神的爱来感动。当然，我们要用爱心说诚实话。我们当然要顺服上帝的带领，我们当然要顺服在有权柄的之下。是如果我们可以用更好的方式，更缓和的语言，更让人更可以贴近或是更友善的这种做法，因着神的爱，我们可以把这些事情，把这些不好的这些事情，可以把它降到最低。圣经说的明明白白，说了要彼此相爱，彼此相爱，它其实有一定的过程，不是嘴巴说说而已的，它是一个过程，这是个处理事情的过程。如果我们都不诚实了，我们怎么能够彼此相爱？重要的是，关键是我在你的身上看到我的，你会给我，而你在我身上看到你需要的，我会给你。这个才叫做在神家里面的彼此相爱，很重要的一个基础。姐妹弟兄，这教会之所以可以有亲密的关系，不是取决于社会那一套，从来不是。社会那一套是讲究在同温层的关系，社会那一套的是同一个质性的关系，社会那套告诉我们的是同属一个属性的族群的关系。教会被设立是因为我们同一个属性叫阿美族，我们都活在同一个温层、同一个性质上面。社会的那一套。不是那一套，各位，不是社会那一套，而是因为我们分享同一个生命，叫耶稣的生命，而是因为分享同一个爱，叫耶稣的爱。不是外在的条件的相同一样，不是，从来不是因为外在的条件相同，让我们在一起，而是我们内在的生命的一致性，使我们的情谊可以化不开，就成为姐妹弟兄。这才是神家里面的人。现在姐妹弟兄，最后牧师要把这个分享扩大一点点。既然我们是神家里面的人，换句话说，我们就不是外人。什么？同意这个说法吗？既然我们是樟树教会的一份子，我们就不再是客旅，我们不是客人。Caay ko lafang kita salikaka, caay ko tao kita. O Laloma'ay no Cilaksay kita mapolong salikaka. Cikikiay kita itini Cilaksay hananay. Mahaceraay ko kikay no mita itini Cilaksay hananay. Caay ko tao, caay ko palafangay kita. 所以，信仰上，我们也许不是外人，在信仰上，我们也许不是外人，可是会不会在服事上、在奉献的跟心态上，我们是外人呢？在传福音的事工上面，我们是不是外人？在团契的聚集上面，在属灵的伙伴上面，我们是不是外人？我们会不会是外人？或是说，我们从来就认为我们就是外人，在樟树教会，我们就是来这里消费的，我们只来这个地方使用这个空间的。我们会不会认定我们从来就是外人，而不是这个家庭的人？姐妹弟兄们，就在帮助我们。既然保罗提醒我们说，我们要成为神家里面的人，就求神帮助我们吧，让我们不再做外人，让我们也不再做客旅。目的只有一个，建造神的家，建造神的教会。使神的荣耀得着称赞。这是以弗所书第1章，保罗一直在那个纲要性的一个纲要、一个纲论、一个前言，就好像我们在写那个论文的一样，有一个研究动机跟方法论一样。我们的研究动机正确了，我们的方法正确了，那个研究的论文的报告才可以写得下去。就是帮助我们，那么常常回去去把第1章的以弗所书把它熟读。当我们都熟读完了，我们的的确确就可以从第1章里头保罗所分享的，我们可以得到很多的上帝的属灵的福气。当我们拒绝了，当我们不愿意了，对不起，我们就是外人。